龍精虎猛賀新歲係由陶大豉油及蠔油、科藝電視及錄影設備租用服務集團、獅球嘜花生油及粟米油、卓靈石英鐘錶、嘉士伯及金牌嘉士伯聯合特約播映，經已播映完畢。聽日同樣時間請收睇《龍飛鳳舞賀新歲》。新春音樂特輯《星光四射》星期夜即將播映。我哋而家喺大埔呢度已經準備好晒噶啦。嗱，時間一到咧，我哋就會同呢一班可愛活潑嘅小朋友一齊度過大年初二嘅。唔知廠嗰邊準備成點啦？嗬？哦，我哋準備得如火如荼啦。早知遊戲、趣劇、歌唱準時送到。今日下晝1點15分，迎春接福賀龍年。無線電視翡翠台。如果你天黑之前將山腳下邊嘅枯井注滿晒水咧，我就嫁俾你。得噶嘛？奉子成親，今晚7點停。煙花盛放，恭祝大家身體健康，萬花錦繡耀香江。今晚7點55分。開城係古高麗國首都，水土氣候適宜種植人參，該地出產嘅人參得名為高麗人參。開城人參專照古法種植炮製，原產地包裝。呢啲就係高麗人參嘅功效啦。朝鮮開城人參，男女老幼都啱用，真係好補噶。幾千年來，朝鮮開城特產高麗人參係真正嘅地道高麗人參，認住民世貿易公司至好買啊！過年收到瑞士糖，人人心花放。Honeywell Blue 電腦公司恭祝各位新年快樂。星光全福集團各門市及地鐵全福站恭祝各位新年進步，萬事勝意。星光門市遍香港，買機租機皆便利。大華國貨公司恭祝各位新春快樂，身體健康，龍年行好運。中環旺角大華年初5啟事，祝君新年行好運，長年金利一齊來，金利來同人鞠躬。東方紅集團獨家發售鹿牌正運春鹿尾巴，恭祝各位龍馬精神，萬事勝意。東方紅集團經營專賣正貨。成龍洪金寶元標，祝各位龍年發大財。睇飛龍猛將，人人有份參加 CSL 飛龍猛將賀歲大抽獎。永隆銀行恭祝各位永遠興隆。金龍獻歲迎佳歲，富貴吉祥慶豐年，恭喜發財！周生生珠寶金行有限公司同人鞠躬，初4啟事。如果你懷疑有兒童受到虐待，就應該立即舉報。咁做唔係干預人哋嘅家事，而係挽救嗰啲被虐待嘅細路仔，同埋幫助有問題嘅家庭，使佢哋得到適當嘅輔導。龍年，我呢度同大家拜個靚年，恭祝做生意嘅朋友財源滾滾來，讀緊書嘅年輕人呢，天天進步，拍緊拖嘅朋友呢，早日跨步成家龍，恭喜發財！群星拱照，歡樂滿堂，龍飛鳳舞賀新歲。聽朝10點05分。
皇上煙草商嚟拜年。在下夜觀星象，發覺金龍獻瑞，揮至吉祥，特別獻上金徽一把，祝皇上龍年好景。有見識，認真有見識。你夠叻，朕就怕你以後晚晚都望住啲星啦，啊！金龍獻瑞，揮至吉祥，金輝一白，祝大家龍年好景。吸煙危害健康。每逢過時過節，自然唔少得花街朱古力拖肥，因為佢氹得大人細路好開心。花街朱古力拖肥口味各有特色，軟綿綿嘅純拖肥，甜絲絲嘅糖心朱古力，同埋鬆脆嘅果仁朱古力，16種口味，咁多種款式，個個都中意食。花街朱古力拖肥，款款美味，更添喜氣。恭喜發財！恭祝各位身壯力健，如意吉祥。保心安藥廠同仁鞠躬，常備保心安油，一家大細樂悠悠。OK 便利店喺農曆新年期間照常通宵營業，方便各位辦年貨、買手信。OK 便利店祝各位新年快樂。蘋果牌祝大家事事稱心，龍馬精神。今日會講嘅係卡樂 B 薯片，恭喜發財，係啱嘅。卡樂 B 薯片口味又大塊，用嚟慶祝新年仲啱。美國瀟灑去頭皮洗髮露，恭祝大家龍年事事如意，頭頭是道。恭喜發財！珠江橋牌廣東米酒恭祝各位身壯力健。華佗牌十全大補酒恭祝各位龍馬精神，財源廣進。CSL 龍年賀新禧，擴展通訊新領域。CSL 同仁恭賀各位新年進步。恭喜發財！茂昌眼鏡公司恭祝各位稱心如意。茂昌眼鏡公司大道中、銅鑼灣、旺角。瑞氣頻添輪子成祥，謝瑞麟恭祝各位龍馬精神，全年好運。恭喜發財！博覽旅行社同仁恭祝各位萬事勝意，路路亨通。國際口味嘅青島啤酒恭祝大家事事如意，財運亨通。小雨小雨家鄉，分工分擔責任。行樂園中會感清爽，一於響應，盡力盡本分，郊區清潔美景分享。古往今來，保持郊野清潔係大家嘅責任。今日亦係一樣，一於響應。歡欣喜氣，歌樂升平，新春音樂特輯之張國榮，聽日正午12點。送禮要講心思，人哋樣樣有，未必合心意。送花送過幾十次啦，送今年佢爹哋間鋪頭多的是。送生果。香橙、菠蘿、青檸、檸檬、士多啤梨、黑加侖子，又論盡又冇新意。查實霍士果汁糖至好表達你心意。霍士果汁糖鮮果味道好，攜帶送禮至容易。唔使心急，送份俾你自己試。送禮送霍士，任何場合都啱心意。高士達家庭電器，新派生活，新享受。Honeywell Blue 電腦公司恭祝各位新年快樂。金龍獻瑞，恭喜發財！交通銀行恭祝大家龍馬精神，身體健康。交通銀行同仁鞠躬。黃豆曬製味道鮮美嘅珠江橋牌生抽王，恭祝大家龍馬精神，事事如意。香港米聯企業有限公司敬賀。新精裝珠江橋牌米酒三寶，試味玉冰燒、九江雙蒸、純舊三蒸酒，恭祝大家財源廣進，萬事勝意。象山牌梧州三蛇酒，恭祝各位龍年行好運。
紅梅牌中國特級長白山人參酒，恭祝各位身壯力健。東方紅集團獨家發售天豐牌長白山野生人參，恭祝各位身壯力健，心想事成。東方紅集團經營專賣正貨。瑞士名廠色勞時錶及華爾頓錶，恭祝大家時來運到，新年進步。Pigeon 美健牌嬰兒用品，恭祝各位 BB 快高長大。恭喜發財，美元發財，恭喜大家發財。恭喜恭喜！重版日本料理同仁，恭祝各位萬事如意。新春期間重版日本料理照常通宵營業，歡迎光臨指導。全心為你創新形象嘅安娜國際美容機構，祝女士們青春美麗。國民七廠駱駝漆，恭祝大家新年進步，萬事勝意。恭喜發財！恭祝各位萬事勝意，財源廣進。屋宇集團同仁鞠躬。派利是我就未有資格啦，不過利是個個都中意嘅。我呢度恭祝大家龍年行好運，事事稱心如意。